아직도 그냥 사시나요? 할인 정보, 이벤트 정보 모두 모아 알려드립니다. 커뮤니티에서 난리난 가성비 제품들을 지금 확인하세요. 구독, 좋아요 꼭 해주시고요. 첫 번째 5위 제품은 사용 후 삶의 질이 올라갔어요 라는 글이 눈에 띕니다. 좋은 제품은 삶을 바꾸기도 한답니다. 4위를 차지한 제품입니다. 크기가 적당해서 집에 딱 맞아요 라는 리뷰가 보이네요. 온 가족이 만족한다네요. 기대 이상으로 만족스러웠다는 3위 제품입니다. 내구성이 좋아서 오래오래 사용할 수 있다는 평가네요. 2위는 실용적이라는 이유로 많이 찾는 제품입니다. 편리하게 사용할 수 있어서 좋았어요 라는 리뷰가 보이네요. 가장 인기가 높은 1위 제품입니다. 적당한 크기, 가격 대비 뛰어난 품질, 편리한 사용으로 역시 1위답게 부족한 부분이 없는 제품이네요.